자, 그래서 뭐죠? Finish. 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 Okay. 그 다음에 언제까지 대답해야만 할까요?는 뭘까요? 아무나? 저요. 네. 뭐 정확하게 좀 또박또박 다시. By when should I answer? By when should I answer? By when? 오늘 패턴은 by when should I 패턴입니다. By when should I 뒤에 뭐뭐 하다라는 말을 넣으면 언제까지 by when의 뜻은 언제까지고요. 그다음에 should I는 제가 해야 하나요? 제가 해야 하나요? 이렇게 물어볼 때 쓰는 거고요. 그 다음에 answer 하다시도 by when should I answer 하면 언제까지 대답해야 될까요? By when should I answer? 오케이. 그 다음에 계속 도착하다 보죠. arrive죠. arrive. 도착하다. arrive. arrive. 오케이. 그 다음에 언제까지 게임을 해야 하나요? By when should I play the game? Okay, by when should I play the game? By when should I play the game? Okay, 그래서 언제까지? By when 제가 플레이 해야 할까요? Should I play 무엇을? The game. 언제까지 게임 할 수 있나요? 라고 물어보는 거겠죠. By when should I play the game? Okay, 그 다음에 계속 가자. 내다 제출하자. Hand in. Hand in. Hand in. Hand in. 그 다음에 언제까지? By. By tilde. By tilde가 아니고 by 언제까지. 그 다음에 언제까지 그 일을 끝마쳐야 되나요? (웃음) 맞나요? 뭐라 그랬는데? By when should I finish the job? By when should I finish the work? By when should I finish the job? Work. By when should I finish the job? Okay, 그래서 언제까지? By when? 제가 끝내야만 합니까? Should I finish? 무엇을? The job, the work. By when should I finish the job? Work. Okay, 그다음 언제까지 거기에 도착해야 합니까? Hey, 맞아요. 뭐라 그랬는데? By when should I arrive there? By when should I arrive there? 뭐라고요? By when should I arrive there? By when should I arrive there? Arrive there 하면 거기에 도착하다라는 뜻이겠고요. 그래서 언제까지 돌려줘야 됩니까? (웃음) 맞아요. 뭐라 그랬는데? By when should I give it back? 뭐라고요? By when should I give it back? By when should I give it back? 하면 언제까지 돌려줘야 됩니까? By when should I give it back? 오케이. 그 다음 계속 대답하다. Answer. 그래서 어떤 패턴에 들어있었더라? Answer. Answer. 오케이. 그 다음에 되돌려주다. Give back. 그것을 되돌려주다. Give it back. Give tilde back. 이거 뭐예요? 이거 나왔던 거예요. 이거요. 선생님 제가 이 어려운 거 나왔던 거예요. 모르겠어요. 이거요? 선생님 어머니예요. 오케이. 그 앞을 다시 잘 보세요. 모르겠으면. 오케이. 그 다음에 너는 그것을 내일까지 끝내야만 한다. 맞아요. 안녕. 뭐라 그랬는데? 예, 맞아요. 뭐라 그랬는데?
You should finish it. 뭐라고요? You should finish it by tomorrow. 아까 if 빼먹었죠. You should finish it by tomorrow. You should finish it by tomorrow. You should finish it by tomorrow. You should finish it. 너는 그것을 끝내야만 한다. You should finish it. 내일까지 by tomorrow. You should finish it by tomorrow. You should finish it by tomorrow. 오케이, 그다음 계속해서 언제까지 지원서를 내야 합니까? 맞아요? 뭐라 그랬는데? By when should I hand in the application? By when should I hand in the application? 뭐라고요? By when should I hand in the application? Hand in the application. Hand in the application. Application이 뭐겠어요? 오케이, 됐습니까? 언제까지? By when? 제가 내야 합니까? Should I hand in? 무엇을? The application. By when should I hand in the application? By when should I hand in the application? 네, 그래서 지원서는 application. Application. 네, 어떤 패턴에 들어있었더라? By when should I hand in the application? Application. 네, 다음에 됐어. 오케이, 셔플 걸려있네. 셔플 끄고. 오케이, 그래서 텍스터는 다른 주로, 또 다른 주로 이사할 계획입니다. Dexter is going to another state. 맞아요. 그럼요. Move to. 전번에도 틀리고 이번에 틀리고 계속해서 왜 move를 빼먹습니까? 하다시를 be going to the 하다시라니까요. 다같이 Dexter is going to move to another state. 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 오케이, 그다음 계속해서 그는 새로운 장소에 가게 돼서 신이 난 상태예요. 맞아요? 뭐라 그랬는데? He is excited to be in a new place. 다같이 he is excited. He is excited to be in a new place. To be in a new place. He is excited to be in a new place. He is excited to be in a new place. 그는 신이 난 상태입니다. He is excited. 새로운 장소에 있다죠, 이건. 새로운 장소에 있다. Be in a new place. 뭐뭐 하다 라는 말 앞에 to를 붙이면 뭐뭐 하는 것, 뭐뭐 하기 위하여, 뭐뭐 하기 위한, 뭐뭐 해서 여기서는 이 뜻이죠. 새로운 장소에 있게 되어서 그는 신났습니다. He's excited. 새로운 장소에 있게 되어서 to be in a new place. 오케이. 다음에 그래서 그는 새로운 삶을 시작하기를 원하지만 걱정이 되기도 해요. We hope. Step on a new life. Because he is sorry. 맞나요? 오케이, 다같이 He hopes to start a new life. He hopes to start a new life. But he is worried. Worried. He hopes to start a new life. He hopes to start a new life. But he is worried. Okay, start a new life. 새 삶을 시작하다죠. 새 삶을 시작하다. 하지만 앞에 to를 붙여서 시작하는 것이 됐습니다. 이번에는 그는 희망합니다. He hopes 무엇을 to start a new life. 그러나 but 그는 걱정됩니다. He is worried. 됐습니까? 이 대답 듣고 싶으면 뭐라고 물으면 되더라? 무엇을 희망합니까? 하니까 뭐라고 물으면 되겠다. What does he hope? 라고 물으면 되겠죠. What does he hope? 그는 무엇을 희망합니까?
What does he hope to start a new life, huh? 이거 어떻습니까? He's worried. Okay, 했고요. 그래서 우리 복습발자를 올려놓을 테니까 이제는 2호에는 대화가 좀 들어가니까 대화 잘 익혀주시기 바랍니다. 네, 소개하는 표현 나오죠? He hopes to start a new life, but he is worried. Wow, very good. 오케이, 그 다음 계속해서 그는 그리워할 것이다. 그의 오랜 이웃들과 친구들을 거기에서 You miss his old neighbors and his friends there. 맞나요? 예, 다같이 He will miss his old neighbors and his friends there. Miss his old neighbors and his friends there. He will miss his old neighbors and his friends there. He will miss his old neighbors and his friends there. He will miss his old neighbors and his friends there. 오케이, 그래서 이대답 듣고 싶어. 아이고, 이대답 듣고 싶어. 뭐라고 부르면 될까? 그렇죠. Who will he miss? 그렇죠. 그는 누구를 miss하고 대역까지 쓰셔야 되네요. 그는 거기에서 누구를 그리워할 건가요? Who will he miss there? He will miss his old neighbors and his friends there. 네, 그 다음 계속했어. 그래서 그는 그들과 함께 사진 찍기로 결정을 내립니다. He decides to take photos with them. 맞아요? Okay, 나가지. So he decides to take photos with them. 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 Okay, 그래서 so 그런 결정을 내립니다. He decides 무엇을 to take photos with them. 마찬가지 to 빼고 take photos with them은 그들과 함께 사진을 찍다죠. 근데 여기 앞에다가 to를 붙이니까 찍는 것을. 그래서 이 답 듣고 싶으면 뭐라고 부르면 되겠다. What does he? 그렇지. Decide. 그는 무슨 결정을 내립니까? 이렇게 물으면 되겠죠. 그는 무엇을 결정하나요? What does he decide? He decides to take photos with them. 그들과 함께 사진 찍기로 결정을 내립니다. 잠깐만요. 뭔가 야옹 야옹. So, he decides to take photos with them. Okay, 계속해서 그들에 대한 그의 기억이 그의 마음 속에 사진 덕분에 머물 것입니다는 뭐죠? 이 잠깐만요. Memories of them. Will stay. Is in heart. Thanks to the photos. 맞나요? 뭔다고? In his heart, thanks to the photos. 이렇게 나. 이렇게 he가 무슨 뜻이에요? 그는 그가 아니에요? 그는 그가. 이 뒤에는 하다시 와야 되는 거 아니야? 어? He goes, she goes, he 뭐 he is 이런 거 아니에요? 그의가 뭔지 모릅니까? 어? 그의가 영어로 뭔지 몰라요?
His memories of them will stay in his heart thanks to the photos죠. 그렇잖아요. 어, 그는 기억이야. 그의 기억이지. 됐습니까? 다 같이. His memories of them will stay in his heart. His memories of them will stay in his heart. His memory of them will stay in his heart. Thanks to the photos. Thanks to the photos. Thanks to the photos. His memories of them will stay in his heart thanks to the photos. 아, 예. 이게 뭐예요? 이거 먹는 거 같은데? His. 그의 얇은 햄이죠. With. 그들에 대한 그의 기억. 댐은 뭐든지 왔죠. His old neighbors and his friends. His memories of his old neighbors and his friends will stay. 어우, 댐이 없었으면 어떻게 할 뻔했어. His memories of his old neighbors and his friends will stay in his heart thanks to the photos. 할 뻔했죠. 뭐 할 뻔했다고? Memories of his old neighbors and his friends will stay in his heart thanks to the photos. 이거는 댐 만나면 고맙다 하세요. 어? His memories of them will stay in his heart thanks to the photos. 어? Okay. 다음에 그래서 수업 들어가겠습니다. 예. 그러게, 주민이가 왜 늦지? 주민이 그렇게 친한 사람. 준비도 안 돼? 이거? 저, 느껴진 게 딱밖에 없지 않아요? 오늘 참 학교에 문장 처음 뭐 하는 거 같구나. 뭐 글짓기 대회 같은 거. 오케이, 일단 읽도록 하겠습니다. 먼저 지인이 먼저 읽을까요? You are looking for a good or bad dog in America or black cat is bad dog in means that something that is very good. Okay, Regine. 맞든 틀리든 읽으세요. 그런 게 있어요. 오케이, okay, 알겠습니다. You are walking down the street. You are walking down the street. Suddenly, a black cat shows up. Suddenly, a black cat shows up. Shows up. Shows up. Is this good or bad luck? Is this good or bad luck? Is this good or bad luck? 아니고, is this good or bad luck? Is this good or bad luck? 오케이, 잘 가세요. In America. In America. A black cat is bad luck. A black cat is bad luck. 내용상 bad가 맞던가요? 네. 계속해서 it means that something bad is going to happen. It means that something bad is going to happen. If you are from Scotland, however. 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 However, if you are from Scotland. If you are from Scotland. 이렇게 읽어도 된다는 얘기예요. However, if you are from Scotland. 계속해서 a black cat is good luck. A black cat is good luck. It means you are going to make a lot of money. It means you are going to make a lot of money. Okay. Money입니까? Okay. 그래서 walk down 뭐였더라? Walk down. 오케이, 뭐뭐를 따라 걸어가다 했죠. walk down. 뭐뭐를 따라 아래로 걸어가다 했죠. walk down. 뭐뭐를 따라 아래로 걸어가다. walk down. 오케이, 그 다음에 suddenly. 뭐였어요? suddenly. 갑자기였죠. 갑자기. 그 다음에 show up. 나타나다. show가 보여주다고요. show up은 나타나답니다. 달라요, 뜻이. 보여주는 거하고 나타나는 건 다르죠. show up, 나타나다.
그 다음에 럭은 뭐였어? 럭 운, 행운, 럭키는 운 좋은 어떤 시, 럭킬리는 운 좋게 어찌시죠? 럭은 이름시 명사, 럭키는 어떤 시 형용사, 럭킬리 어찌시 부사. 오케이. 그 다음에 미는 뭐였어? 미 의미하다, 뜻하다. 그 다음에 something bad가 뭐였어? something bad, something bad. 오케이. 안 좋은 어떤 것이죠? 안 좋은 어떤 일. something bad. 안 좋은 어떤 일. 이렇게 되셨어. 오늘 수학을 늦게 받았어요. 학교를 늦게 받았어? 네. 오늘 뭐 글쓰기 했나? 오늘 아닌가요? 그 다음에 is going to 뒤에 하다시가 오면 is going to의 뜻은? 뭐뭐 할 계획이다. happen 할 계획이다. 라는 뜻이었죠. is going to 뭐뭐 할 계획이다. 뭐뭐 할 것이다. 그 다음에 happen은? 생기다. 생기다. 발생하다. 일이 생기다. 이런 뜻이죠. 그 다음에 스코틀랜드는 뭐겠어요? 스코틀랜드는 스코틀랜드인데 어디 있어요? 그쵸. 영국 옆에 있죠. 영국에 있는 게 아니고. 영국 옆 나라죠. 오케이. 그 다음에 however는? 그러나. 그렇죠. 그러나, 그렇지만. 오케이. 그 다음에 make a lot of money는 뭐겠어요? make a lot of money. 그렇죠. 많은 돈을 벌다. 이 뜻이죠. 많은 돈을 만들다가 아닙니다. 그러니까 돈 만들다가 잡혀가면 큰일 나요. 맞습니까? 돈. 가짜 돈 만들다가 잡혀가는 사람도 있잖아요. 중국은 사형이랍니다. 맞습니까? 가짜 돈 만들다가 걸리면. 자, 그러면 이제 쭉 단어를 살펴봤고요. 그러면 여러분들이 대답해줘야 될 거. 얘는 왜 워크가 아니고 왜 워킹일까? 됐습니까? 오케이. 왜 워크가 아니고 워킹을 썼을까? 그렇죠? 그 다음에 suddenly. suddenly는 무슨 시일까? suddenly는 무슨 시일까? 오케이. 얘 ly 뺐을 때는 또 무슨 시가 될까? 오케이. 그 다음에 얘는 왜 쇼가 아니고 쇼즈를 해야 되나? 그니까 왜 쇼가 아니고 shows up 해야 될까? 그니까 그 다음에 is this good or bad luck에서는 뭐가 궁금할 것 같아요? this가 궁금하겠죠. 그렇습니까? this가 뭐냐? 뭐 해석이야 되죠. this. this 뜻 모르는 사람 있습니까? this의 뜻을 얘기해주면 안 되고요. 여기 this의 뜻 모르는 사람 있습니까? 말고요. this가 무엇을 의미하는가? this가 나타내는 것이 무엇인가? 그 다음에 그냥 아메리카가 아니고 왜 하필이면 in 아메리카를 해야 될까? 그러니까 아메리카와 in 아메리카의 차이점은 무엇인가? 그렇습니까? A blackhead is bad luck. It means that something bad is going to happen. 에서는 it에 대한 얘기, 좀 that에 대한 얘기, 막이죠. it에 대한 얘기, that에 대한 얘기. 자, 대세에 대해서 여러분 대답해 줄 건, 대시 여러분들 배운 게 지금 몇 가지가 있냐 하면, 하나, 둘, 셋, 네 개 정도 되겠네. 오케이. 이 대시, 여러 가지 대시겠죠. 여러 가지 의미의 대. 첫 번째 여러분들 제일 먼저 배운 대는 이런 대부터 배우죠. I like that. 뭐, 똑같이. 이거 뭐, 거의 1하고 똑같다고 봤는데요. 뭐, 그럼 1-1 할게요. 1-1은, I like that girl. 이러한 데스 먼저 배우죠. 그 다음에 두 번째 배운 데스는 I know that he is a teacher. 할 때 이런 데스도 배웠죠. 그 다음에 세 번째 데스는 she is the girl that can swim well. 할 때 이런 데도 있죠. 이 네 가지 또는 뭐 세 가지 대시 다 다른 대시죠. 됐습니까? 이 중에서 이 대신 뭐 하는 대시냐? It means that something bad is going to happen. 됐습니까? 그 다음에 시험 쳤는데, 시험지도 꼭 좀 챙겨가세요. 저 뒤에 있으니까.
Okay. Is going to. Is going to는 무슨 뜻이고 뭐로 바꿔 쓸 수 있는가? 됐습니까? 오케이. 그 다음에 아 이것도 얘기해야 되겠다. 이거 얘기 안 하네. Something bad에 대한 건 제가 좀 이따 설명할게요. 그 다음에 If you are from Scotland, however, black cat. 자, however에 대한 얘기. However 앞과 뒤. However 앞에 나온 내용과 however 뒤에 나온 내용은 어떤가? However의 뜻이 이러니까 however 앞에 이런 내용이 나왔다면 however 뒤에는 이런 내용 나와야 되겠다. 됐습니까? 그러니까 however 앞에 누군가에 대한 칭찬이 쭉 있었어. 그럼 however의 뒤에는 뭐가 나와야 될까? 됐습니까? However 앞에 뭐 어떤 제품의 좋은 점을 쭉 얘기했다. 그럼 however 뒤에는 뭐가 나올까? 이런 거 됐습니까? 예, 그 다음에 it means you are going to make a lot of money. 자, 여기서는 it에 대한 얘기 하겠죠. 그 다음에 이 문장에 어딘가 뭔가가 생략됐습니다. 여기 it means you are going to make a lot of money에는 생략 뭔가가 생략되어 있는데 어디에 무엇이 생략되어 있는가 생각해보기. 됐습니까? 오케이, 이건 좀 비키시고요. 자, 그러면 되돌아가서 you are walking down the street에서는 walk down 하고 walking down. 자, walk down의 뜻은 뭐예요? Walk down. 그렇죠. 뭐뭐를 따라 걷다죠. 뭐뭐를 따라 걸어가다, 아래로 내려가다, 걸어가다 이런 뜻이죠. 근데 얘가 뭐로 바뀌었으면 walking. 무슨 시에 뭐 붙인 거예요? 하다시에 ing 붙인 거죠. ing 붙일 수 있는 건 하다시죠. something 이런 거 빼고. 됐습니까? 오케이. 그러면 얘는 몇 가지 뜻이 될 수 있는데. 그렇죠. 두 가지죠. 뭐뭐 하는. 그렇죠. 뭐뭐 하는 것. 그 다음에 또 뭐뭐 하는 중인. 그러니까 뭐뭐 하는 것 됐을 때는 무슨 시로 바뀐 거다. 것이니까 무슨 시. 그렇죠. 이름 시. 뭐뭐 하는 것. 그 다음에 뭐뭐 하는 중인이 되었을 때는 무슨 시. 어떤 시 된 거다. 이거를 나중에 학교 선생님이 쓸데없이 어려운 말로 예를 보고 뭐뭐 하는 것 됐을 때는 동명사. 뭐뭐 하는 중인이 했을 때는 현재 분사라고 한대요. 니네 학교 선생님들은 이런 얘기 하시죠. 그렇죠? 니네 학교 선생님들은 안 하시죠. 그렇습니까? 하는 게 좋을 텐데. 어쨌든 그럼 여기서는 이 둘 중에 You are walking down the street 하는 것이다. You are walking down the street 하는 중이다. 그렇죠. 너는 walking down the street 하는 중이다 라고 얘기하는 거죠. 이러한 시제를 보고 이제 뭐라 그러냐 하면 이걸 보고 being를 합니다. be 동사 뒤에 뭐뭐 동사에 ing 형태를 써서 어떤 표현하는 거 뭐뭐 하는 중이다. 자, 얘가 어떤 시면 앞에 be 동사 오면 어떻다 되는 거죠. 이런 걸 보고 뭐라 그런다, 무슨 시제라고 한다. 현재 시제가 아니고 현재 진행형 시제라고 합니다. 뭐뭐 하고 있는 중입니다. 됐습니까? 오케이. 그래서 you are walking down the street. 너는 저 길을 따라 아래로 걸어가고 있는 중이다. 자, 그 다음에 suddenly에 대해서 suddenly 무슨 시예요? 그렇죠. 어찌시죠. 무슨 뜻이길래? 그렇죠. 갑자기죠. 어찌 나타났다? 어찌 나타났다? 갑자기 나타났다. 됐습니까? 어찌시죠. 어찌. 그걸 보고 부사라고 합니다. 학교 선생님들이. 됐습니까? 어찌 갑자기. 그러면 sudden은 무슨 뜻이고 무슨 시일까요? 그렇죠. 갑작스러운이란 무슨 시? 어떤 시란 말이죠. 어떤 갑작스러운. sudden attack. 그렇죠. 어떤 공격? 갑작스러운 공격. 저희 친구들 많이 하죠. 그렇죠. 19금인데. 안 합니까? 하면 안 되죠. 됐습니까? 지민이 막 총질하는 거 좋아해? 빵야빵야 하는 거? 그렇죠. 안 좋아하죠. 이거. 좋아할 것 같아. 배구 열심히 하고 있습니까? 아, 예. 재밌습니까? 어, 알겠습니다. 막 뛰어다니고, 그치? 뻘거벗고, 뛰어다니다가, 이렇게 막 추서가지고 뒤집어 쓰고. 그렇습니까? 오케이. 그래서, 어찌시죠, 지금. 어찌인데, 여기, 어찌시가 ly를 붙여서 어찌시가 됐다면, ly를 떼면 어떤 시가 된다라는 거. 됐습니까? 그 다음에 여기에는 왜 show up이 아니고 shows up이다. a black cat. 안만 길어봤자. 그렇죠. 이시니까 무슨 시제?
현재 시제라고 한다 이런 걸 보고 그렇습니다. 그래서 it shows up 그 녀석 갑작스럽게 검은 고양이가 나타난다. 길을 따라 걸어가고 있는데 갑작스럽게 검은 고양이 나타난다는 얘기죠. 또 뭐 어디서 비슷한 걸 우리 해본 적 있죠. 맞습니까? 오케이. 그 다음에 this에 대한 얘기. 승진아 this에 대한 얘기 좀 해줘. Is this good or bad luck? 이렇게 있는데. 그렇죠. 그렇습니까? 뭐 대신 왔다? 갑자기 검은 고양이가 나타나 는 거 대신 왔죠. 그래서 this는 뭐 대신 왔다? 앞문장 전체 대신 왔죠. 갑자기 검은 고양이가 나타나는 this 이러한 상황이 good luck일까? bad luck일까? 그렇습니까? 행운일까? 불운일까? 라고 묻는 거죠. 그렇습니까? 그 다음에 아메리카하고 인 아메리카의 차이점. 아메리카는 뭐 무슨 뜻이에요? 아메리카는? 미국이란 뜻으로서 무슨 시예요 이건? 그렇죠. 이름시고 어떤 질문에 대한 대답이야? 그렇죠. 무엇이란 질문에 대한 대답이죠. 근데 in America는 무슨 뜻이고? 그렇죠. 미국에서란 뜻이고 어떤 질문에 대한 대답이야? 그렇죠. where에 대한 대답이죠. 어디에서? in America. 됐습니까? 그러면 I live 구미야? I live in 구미야? 오케이. 저는 삽니다. I live 구미에 in 구미 이렇게 해야 되겠죠. I live 구미 하면 안 되겠죠. 그렇습니까? 나는 산다. 무엇 살아? 어디 살아? 어디 해야 되니까 in 구미 하듯이 in America 해줘야 된다. 미국에서 in America. A black cat is bad luck. 그러면 bad luck이라고 골랐던 이유가 그 뒷문장이죠. 그렇죠? 답이 bad luck이 되어야 되는 이유는 it means that something bad is going to happen 이라고 뒤에 이어져 있으니까. 됐습니까? 오케이. 그런다면 it에 대한 얘기. it에 대한 얘기. 그렇죠. a black cat 대신 왔죠. a black it은 뭐 해봤다? a black cat means that something bad is going to happen. 됐습니까? A black cat 대신 왔고요. 그 다음에 이 that은 여기에 번호가 있는데 it means that something bad is going to happen 이렇게 있는데 여기 1, 2, 3 중에서 몇 번입니까? I like that. I like that girl. I know that he is a teacher. She is the girl that can swim well. 이게 몇 번? It means that something bad is going to happen. 그래서 몇 번일 것 같아요? 모르겠다. 당최 모르겠다. 몇 번일 것 같아? 1번. 1번일 것 같다. 또 몇 번일 것 같아? 몇 번? 2번일 것 같다. 그래서 골라봐. 10번. 아니 뭐 찍든지 뭐. It means that something bad is going to happen. 1번일 것 같다. 자, I like that. 이런 걸 보고 뭐라 그러냐. 뜻이 저것이죠, 저거. 그래서 이걸 보고 지시 대명사랍니다. 지시 대명사. 손가락질하는 어떤 것이라 이겁니다. 대명사. 그니까? 그럼 I like that girl 할 때 이건 뭔 뜻이에요? 대세 뜻이. 저란 뜻이죠. 그렇죠? girl은 girl인데 어떤 girl? That girl. 그럼 얘를 보고는 뭐라고 하느냐? 얘를 보고는 지시 형용사라 하죠. 그쵸? 손가락질하는 대시죠. 제일 먼저 여러분들 배운 that. 그 다음에 I know that he is a teacher. 이건 뭐예요? 나는 뭐 한다? 안다. That he is a teacher. 그가 선생이다 라 뭐 만드는 대시라 그래? 이거 완벽한 문장을 뭐 만드는 that? 것. 나는 그가 선생이라는 것을 사실을 알고 있다. 독립 만세, 완전한 문장이죠. He is a teacher. 그는 선생님이다. 맞습니까? 그는 선생님이다. 라는 완벽한 문장 앞에 that은 그가 선생님이다를 그가 선생님이다라는 것을 알고 있다. 겉 만드는 that이라고요. 그 다음에 she is the girl that can swim well. 그녀가 뭐래요? 어떤 girl이래죠? 그녀가 girl은 girl인데 어떤 girl이래? 어떤 girl이래? 수영을 잘할 수 있는 girl이다. 지금부터 무슨 시 시작하겠다? 지금부터 어떤 시 수영을 잘할 수 수영을 잘할 수 있다죠 이거 잘할 수 있다인데 that을 만나는 바람에 잘할 수 있는 이 되었죠.
이걸 좀 어려운 말로 관계사라 그래요. 그러니까 그래서 여기서는 당연히 2번이죠. 그렇죠? 겉만 드는 데시죠. 자, 왜 그러냐? It means 뭐 검은 고양이가 뭐 한다? 의미한다. That something bad is going to happen. 자, something bad is going to happen 뭔 뜻이에요? 뭔가 안 좋은 일이 발생할 것이다 라는 완벽한 문장이죠. 완벽한 문장이 대수를 만나는 바람에 뭔가 안 좋은 일이 발생할 것이다 라 것을 검은 고양이가 뭐한다? 의미한다. 검은 고양이가 의미합니다. 무엇을 뭔가 안 좋은 일이 발생할 예정이라는 것. 됐습니까? 완벽한 문장을 겉만드는 대신 겁니다. 됐습니까? 그래서 이러한 대신 뭐 할 수 있다? 뭐 할 수 있다? 생략이 가능하다. It means something bad is going to happen. 이라고 해도 상관없습니다. 됐습니까? 오케이. 그래서 뭐 만드는 데서는 뭐 할 수도 있다. 생략할 수도 있다. 겁 만드는 데서 It means something bad is going to happen. 됐습니까? 여러분들 중1 올라가면 뭐 한 3과에서 4과에서 이 내용을 배우게 될 거예요. 얼마 안 남았습니다. 됐습니까? 겁 만드는 데. 그것은 뭔가 안 좋은 일이 발생할 것이라 는 것을 의미한다. 자, 그 다음에 something bad는 선생님 설명하기로 했죠. 자, something bad는 보고 뭐라 그러냐. 이 something bad의 뜻이 이렇게 쓰면 되겠죠. 나쁜 어떤 거. 됐습니까? 나쁜 어떤 거. 나쁜 소년. 나쁜 소년은 뭐예요? 나쁜 소년. 나쁜 녀석. Bad boy. Boy bad야? Bad boy야? Bad boy. 그쵸? 나쁜 책. Bad book. 나쁜 게임. Bad game. 어? 게임 bad가 아니고 bad game이고 book bad가 아니고 bad book이고 boy bad가 아니고 bad boy네. 근데 왜 bad something이 아닌거지? 왜 something bad인거지? 그렇게 해야 되기 때문에. 됐습니까? 그래서 뭐냐? something, nothing, anything은 something은 뭐하고 뭐하고 합친 말이야? some 더하기 thing이죠. 그렇죠? 그래서 어떤 것. 됐습니까? something은 앞에 이미 무슨 시가 있기 때문에 이미 어떤 시가 있기 때문에 어떤 시를 또 붙일 때 여기다가 못 붙이고 여기다가 붙여야 돼요. 네? 차가운 것, 차가운 어떤 것. something cold. 뭘 가르쳐 주는지 의도를 잘 모르죠. 차가운 어떤 것, something cold. 뜨거운 어떤 것, something hot. 좋은 어떤 것, something good. 나쁜 어떤 것, something bad. bad something 하면 안 된다고. 됐습니까? 오케이. 학교 시험에 여기다 이렇게 갖다 놓고, bad something is going to happen 해놓고, 맞냐, 틀렸냐 하면, 이거 틀렸는데, bad something 어디서 something bad 해야지, 라고 찾아낼 수 있어야 된다. 이걸 어순 문제라 합니다. 어순 문제. bad something은 틀린, 잘못된 어순이에요. something bad라고 해야 됩니다. 됐어요? 분명히 가르쳐 줬다, 승민아? 그 다음, is going to는 무슨 뜻이고, 뭐뭐 할 계획이다. 됐습니까? 그래서 같은 말이 뭐였더라? is, which is planning to 하고 같죠. 그래서 올바른 건 모두 고르라 그랬는데 왜 전부 다 going to만 고르고 planning to는 안 고릅니까? 그렇잖아요. 시험에서 답이 되는 건 다 골라요. 됐습니까? 그 다음에 전에 친 시험에서 전에 친 시험에서 자, 그 다음에 얘는 뭘로 바꿨을 수도 있다. will하고도 비슷하다. something bad will happen. 됐습니까? 다음, however 앞에 어떤 제품에 좋은 점이 나왔어. 그럼 however 뒤에는 그렇죠, 단점이 나오겠죠. 왜 however 뜻이 뭐니까? 그러나, 그런데니까. 됐습니까? 오케이. 그 다음에 계속해서 it means you are going to make a lot of money 하고 있는데요. it에 대한 얘기할 차례네요. it은 누가 그걸 몰라? 그렇죠? black cat. black cat means you are going to make a lot of money. 그렇습니까? 오케이. 그 다음에 여기에 생략된 거
붙였습니까? 붙였습니까? 그렇죠, 뭐? Good luck. It means good luck. 이렇게. Okay. 자, 이거 한번 볼까요? You are going to make a lot of money가 뭐죠? You are going to make a lot of money. 너는 많은 돈을 벌 것이다. 아이고, 독립만세. 이거 완벽한 문장이잖아, 그쵸? 독립만세잖아, 이거. 너는 돈을 많이 벌 것이다잖아, 이거. 완벽한 문장이죠. 완벽한 문장이 뭐가 돼야 돼? 검은 고양이는 네가 많은 돈을 벌 것이라 는 것을 뭐한다? 의미한다. 이 뜻이죠. 그러니까 여기에 뭐가 생각됐어? It means that you are going to make a lot of money. 맞습니까? 그래서 독립만세. 우리나라가 독립만세 부르고 있었는데 일본 놈들이 와서 잡아가서 식민지 삼았죠? 그래서 얘를 보고 뭐라 그러냐? 일본 놈이라고 그러죠. 됐습니까? 독립만세를 지금 잡아와서 이 문장에 부속법으로 썼잖아. 됐습니까? 아직도 사과 안 하고 있죠. 이때 또 사과 안 해요. 됐습니까? 자꾸 생략, 자꾸 숨습니다. 오케이. 여기까지고요. 내일은 숙제로 나가겠네요. 네. 내일은 숙제로 나가겠네요. 수고하셨습니다. 내일은 숙제겠네요. 시험은 아니고. 예, 내일 숙제. 그래서 내일 시험은, 예, 한 번 더, 이거 시험은 요 세 가지입니다. 위에 거 세 개. 예. 보낼게요. 여기 내가 쓰요. 안녕히 가세요. 수고했습니다. 안녕하세요. 아, 예, 좀 치워주세요. 아, 이것도 해야 되는구나. 아, 맞다.